안녕하세요. 자연인 솔향기 TV입니다. 오늘은 3월 8일 일요일입니다. 오늘 찾아볼 약초는요, 기침 가래에 좋고 특히 폐렴, 폐질환 예방에 아주 효과가 좋은 산도라지를 찾아보겠습니다. 이 산도라지 찾는 게 만만치 않습니다. 이 덤불 속에 숨어 있어 가지고 잘 안 보입니다. 덤불을 헤집고 다녀야 돼요. 그리고 자세히 봐야 됩니다. 대충대충 보면 안 보여요. 이렇게 누워있는 게 풀하고 고사리하고 섞여 있어서 잘 안 보입니다. 이게 지금 고사리를 들면은 이렇게 도라지가 숨어 있네요. 이것도 온전하게 있습니다. 싹대가. 약성 좋은 자연산 산도라지입니다. 요즘에는 정말 산도라지 보기가 힘듭니다. 저기 짐승이 윗대가리를 잘라 먹은 도라지 싹 작은 게 있습니다. 이런 거는 찾기가 정말 힘듭니다. 보이시죠? 이게 지금 도라지 싹 위에 잘라 먹은 겁니다. 영상으로 찍으니까 잘 보이지 실질적으로는 잘 안 보여요. 이런 거를 찾을 줄 알아야 그나마 좀 개수 채웁니다. 저기도 도라지가 있는데 아마 이런 거는 찾기가 어려울 겁니다. 이거는 상당히 어려워요. 지금 여기 있죠? 요거 지금 이거는 씨알도 좋을 것 같습니다. 이게 지금 정리를 해 놓으니까 잘 보이지 잘 안 보입니다. 멀리서 보면은. 저기도 도라지 싹이 있습니다. 이것도 아마 찾기 어려울 겁니다. 제가 가까이 가서 확인시켜 드릴게요. 도라지 싹 맞죠? 도라지 싹 이런 거는 찾기가 정말 어렵습니다. 덤불 속에 막 섞여 있어 가지고 그냥 지나치게 돼요. 자세히 봐야 됩니다. 자세히. 벽오동나무입니다. 이게 추위에 약해가지고 좀 남쪽으로 와야 보입니다. 이 벽오동나무 껍질은 이 신장 기능하고 폐 기능을 강화시키는데 좀 효과가 좋다고 알려져 있습니다. 이 벽오동나무 열매를 오동자라고 하는데 주로 이제 그 위에 좋고 정력에도 좋다고 그러거든요. 근데 이건 지금 나무가 아직 어려가지고 열매는 안 맺혔네요. 송담이 있나요? 송담. 소나무 타고 올라간 담쟁이. 오랜만에 봅니다. 송담. 여기 이거 죽은 것 같네.
죽은 것 같네. 잘라주려고 그랬더니 살아있구나. 우와. 호기심 발동해 가지고요, 송담 뿌리를 한번 파보려고 했는데 이게 밑으로 들어간 게 아니라 이 땅 표면으로 사방으로 뻗어 있네요. 어마어마하게 길게 뻗어 있습니다. 야, 이 줄기는 그렇게 굵은 건 아닌데 무지하게 지금 몇 미터씩 나가 있어요, 사방으로. 오늘도 병 하나 득템했습니다. 목도 마르고 그냥 시원하게 마시고 싶네요.